హలో ఎవ్రీవన్. వాషింగ్ మెషిన్లో బట్టలు ఎట్లా వేద్దామో చూద్దాం. ముందుగా బట్టలన్నీ డోర్ ఓపెన్ చేసుకుని వేసుకోవాలి సరిపడినంత. తర్వాత ప్లగ్ పెట్టుకుని వాటర్ ఆన్ చేసుకోవాలి. సరిపడినంతే వేసుకోవాలి, ఎక్కువ కాకుండా. కింద వీల్స్ ఉంటే స్క్రూలు సెట్ చేసుకుని పెట్టుకోవాలి. ఇప్పుడు బటన్ ఆన్ చేయాలి. మనకు కావాల్సిన ప్రోగ్రాంలో పెట్టుకొని చేసుకోవచ్చు. రెగ్యులర్గా అయితే మనం కాటన్ అనేది యూజ్ చేస్తాం. కాటన్లో అయితే బట్టలు పాడవకుండా యూజ్ చేసుకోవచ్చు. జెంటిల్ అయితే నేను తక్కువ బట్టలు ఉంది ఉన్న వాటిని వాష్ చేసుకోవాలంటే జెంటిల్లో పెడతాం. అదే దాని క్లాత్ని బట్టి ఉలెన్ అయితే ఉలెన్లో, కాటన్ ఎక్కువ అయితే కాటన్, మిక్స్డ్ ఫ్యాబ్రిక్ అయితే మిక్స్డ్ ఫ్యాబ్రిక్లో పెట్టుకోగలం. ఈ క్విక్ వాష్ అయితే మనకు త్వరగా క్లాత్స్ వాష్ అవ్వాలంటే 10 minutesలో క్విక్ వాష్లో పెట్టుకుని వాడుకోవచ్చు. ఈ ఎడిటివ్ రిన్స్ అయితే బట్టలు గుంజేసిన తర్వాత ఒకసారి పైపైన గుంజుకోవాలంటే దీంట్లో పెట్టుకోవచ్చు. డ్రైన్ అండ్ స్పిన్ అయితే బట్టలు అన్నీ కుట్టిన తర్వాత మనం ఓన్లీ ఆరబెట్టడానికి అయితే పిండుకోవడానికి దీంట్లో పెట్టుకుంటే అది డ్రై అయిపోతుంది. ఇట్లా ఏ ప్రోగ్రామ్ కావాలంటే ఆ ప్రోగ్రామ్ మనం సెలెక్ట్ చేసుకోవచ్చు. ఇది డోర్ ఓపెన్ బటన్. ఎప్పుడైతే మనం డోర్ ఓపెన్ చేసి వస్తుందిగా ఈ ఆప్షన్లో ఉంటే డోర్ ఓపెన్ అవుతుంది. ఎప్పుడైతే మనం ఓకే చేసి బటన్ ప్రోగ్రామ్ స్టార్ట్ చేస్తామో అప్పుడు ఈ డోర్ అనేది క్లోజ్ అయిపోతుంది. మనకి హాట్ అండ్ వాటర్తో కూడా చేసుకోవచ్చు. కొన్ని ప్రోగ్రామ్స్ డిఫాల్ట్గా హాట్ అండ్ వాటర్లో వామ్ అండ్ హాట్ మోడ్లో ఉంటాయి. అవి కొన్ని మిక్స్డ్ ఫ్యాబ్రిక్స్, కాటన్ ఇట్లాంటివి. బాగా మురికి పట్టినవి అయితే ఈ వామ్లో పెట్టి లేదా హాట్లో పెట్టి మనం వాష్ చేసుకోవచ్చు. నార్మల్గా అయితే కాటన్లో కానీ కాటన్ ఈకోలో కానీ పెట్టుకొని వాష్ చేసుకోవచ్చు.
ఏదైతే అది పెట్టుకుని ఏ ఆప్షన్లో అయినా పెట్టుకుని మనం స్టార్ట్ చేస్తే అది స్టార్ట్ అయిపోతుంది. అదే ఒకవేళ మనం ప్రోగ్రామ్ క్యాన్సిల్ చేయాలంటే స్టార్ట్ బటన్ని 3 సెకండ్స్ నొక్కి పట్టుకోవాలి. అప్పుడు ఆ ప్రోగ్రామ్ అనేది క్యాన్సిల్ అయిపోతుంది. ముందుగా సర్పు కానీ దీంట్లో వేసుకొని పెట్టుకోవాలి. అదే మీరు లిక్విడ్ వాడినట్టయితే దీనిలో వేసుకొని లిక్విడ్ దీంట్లో పెట్టుకోవాలి. ఇది ఫుల్ ఆటోమేటిక్ కాబట్టి అది వాష్ అవుతా దాని ఆప్షన్ చేంజ్ అవుతూ ఉంటుంది. ఇది వాష్ మోడ్లో ఉన్నప్పుడు ఈ లైట్ వెలుగుతుంది. తర్వాత స్పిన్ అవుతున్నప్పుడు, డ్రై అవుతున్నప్పుడు, తర్వాత ఎండింగ్ వచ్చేసినప్పుడు డోర్ ఓపెన్ చేయడానికి ఈ ఆప్షన్లోకి వస్తుంది. ఏదైనా ఎర్రర్ అయితే ఈ ఆప్షన్ చూపిస్తుంది. మనం చైల్డ్ లాక్ వేసుకోవాలంటే ఈ 2 బటన్స్ నొక్కుని 3 సెకండ్స్ నొక్కి పట్టుకుంటే అది చైల్డ్ లాక్ పడుతుంది. చైల్డ్ లాక్ అనేది మనం రెగ్యులర్గా యూజ్ చేయము. ఇన్కేస్ ఎప్పుడన్నా మనకి కావాలి అనుకుంటే అది పెట్టుకోవచ్చు. మనం కాటన్ ఎక్కువలో పెట్టుకొని స్టార్ట్ చేద్దాం. ప్రోగ్రామ్ స్టార్ట్ చేస్తే ప్రోగ్రామ్ స్టార్ట్ అవుతుంది. ఆటోమేటిక్గా ఇది వాష్ మోడ్లో చూపిస్తుంది అండ్ డోర్ అనేది లాక్ అవుతుంది. వాటర్ అనేది ఆటోమేటిక్గా అదే తీసుకుంటుంది. ఎందుకంటే ఇది ఆటోమేటిక్ వాషింగ్ మెషిన్ కాబట్టి మనం ఆల్రెడీ పైప్ కనెక్షన్ ఇచ్చేసి ఉంటాం. ఆటోమేటిక్గా డిటర్జెంట్ అండ్ వాటర్ అదే తీసుకొని క్లాత్స్ అనేది వాష్ చేస్తుంది. మినిమం 1 అవర్ తీసుకుంటుంది. ఆటోమేటిక్గా అన్నీ ఆటోమేటిక్ కాబట్టి 1 అవర్ అయిపోయిన తర్వాత మనం బట్టలో తీసుకుంటాం. ఇంకా ఒకవేళ మధ్యలో మనకి ఆఫ్ చేసుకోవాలంటే దీన్ని 3 సెకండ్స్ పట్టుకుని నొక్కితే ఆఫ్ అయిపోతుంది. ఏమైనా రన్నింగ్ అవుతున్నప్పుడు పవర్ పోయినా సరే, లేకపోతే వాటర్ అయిపోతే మనకి ఎర్రర్ అనేది చూపిస్తుంది. సో అప్పుడు వాషింగ్ మిషన్ ఆఫ్ చేసుకొని వాటర్ వచ్చినప్పుడు మళ్ళీ ఆన్ చేసుకోవాలి. ఓకేనా ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వ్యూయింగ్ my video. Thanks to everyone. Bye.